เต้าลูก ไปลูกเต้ามีเงินเดือนเงินดาว ลูกหล้าคนนี้เปิ้นเป๋นข้าราชก๋าน เป๋นครูไปสอนกกก๋อยปู้น ป้อแม่ได้ฮิตได้หา ส่งก๋านศึกษา ร่ำเรียนอย่างไร บ่าเดี่ยวนี้ก็ดีอกดีใจ๋ มีลูกป้อใจ๋สองคนดังอี้ สองเขาเล่าเรียนศึกษาจบปริญญาออกมาแบบนี้ โอ้ ป้อกับแม่นี่ต่อสู้เด้อ เอ้า จ๋นลูกได้ดิบได้ดี ย้อนว่าป้อกับแม่คือพระเจ้าองค์แรก ตึงบ่ได้แปลกตี้เล่าเรียนศึกษา ก็สำหรับเจ้านี้มารดาก่อนจะเลี้ยงลูกมาตั้งแต่ในท้อง แม่ปานานตุ๊กข์ บ่มีเงิน 8 เดือน 9 เดือน แม่ตึงบ่เดือดร้อน แม่ได้เลี้ยงดูแต่ก่อนก็เมื่ออยู่ในท้องในท้อง โอ้ ป้อนี่ตุ๊กข์เหลือแม่ ตุ๊กข์อย่างใด ป้อเป๋นคนแป๋งครับ ป้อเป๋นคนแป๋ง อีกอย่าง โอ้ แต่อีป้อแป๋งลูกอะว่ามาตุ๊กข์มาเนี่ย เมื่อไหร่ใครอาบอู้อย่างอ้ายเคยหัน ป้อเป๋นคนแป๋งแต่แม่เป๋นคนมาน ใผจะตุ๊กข์เหลือกั๋น น้องปี้น้องจาวบ้าน อีแม่เข้ามา 8 เดือน 9 เดือน ตุ๊กข์ไหนตึงบ่เหมือนปี้เจ้า โอ้ มาน 9 เดือน ค่าแป๋งละอ่อนกี่ปี๋ สูขึ้นวัน ก๋ำลังก้อยข้าวเกื้องไข่ เหงื่อป้อไหลแป๋งลูกตวยกั๋น ว่าไปเลยไอ้น่ะ สูอันนี้ได้มา มันก็ได้ 9 เดือนเต้านี้ ข้าแป๋งละอ่อนปวดแข้งปวดขา หีบยุกหีบยา เอามาดังอี้ ก็ได้หลับนอนตี 3 ตี 4 หิ้วตี๋นสะลีเหียคนตี้คนตา โอ้ บ่ใจ้ธรรมดา เออ มันรุนแรงนะ รุนแรง แป๋งละอ่อน บ่ใจ้ของบ่ได้ เหงื่อจ๋นป้อไหล น้องอีน้องแจ่มจันทร์ สูตุ๊กข์เกิด สูตุ๊กข์แม่น ตั้งต๊องตั้งครรภ์ 9 เดือนเต้าอี้ ข้าแป๋งละอ่อน คนหัวเข่า ป้อหินแจ่มจันทร์ละคนงามน้องนี่ อ่ะ ไหนล่ะ ไปนอนนะพี่ เจ้า ละน้อง ป้อเป๋นผู้สร้าง แม่เป๋นผู้เกิด ผู้หื้อกำเนิดลูกเต้าปุตตา ประคองลูกเต้าเลี้ยงใหญ่ขึ้นมา หม่อมหม่อมป่าป่า จ้างปากจ้างอู้ ย้อนว่าแม่ฮักใส่ใจ๋ สอนลูกป้อใจ๋จักจ๋าจักอู้ อีแม่นี้เป๋นคนจ้างอู้สอนลูกอยู่คนเดียว แม่นั่นน่ะเป๋นคนสอนลูก โอ้ สอนจะใดพ่อง อีแม่นี้เหมือนครูคนแรก หื้อพญาลูกได้แตกฉาน ยามว่าลูกน้อยๆ แหมกำ อู้กำคนก็ยังบ่ถอดจังอั้น ลูกก็เฮียนจากปากมารดา หม่ำหม่ำป่าป่าก็เฮียนจากแม่ทั้งนั้น ตำส้มมาแล้ว โอ้โห ส้มมา เดี๋ยวลองทานนนตำส้มถ้าอร่อย น้ำลายก็บ่ย้อย น้ำลายก็บ่ไหล โอ้ อันนนรส เครื่องของไป มันต่างโลกไปตำปูน ตำส้มมาเอามาตังหลัง สิ่งเข้ามาไอ้บ่ได้ว่าวุ่น ขึ้นบังใหม่หรือว่างานบุญเลี้ยงกั๋น กูมานึกว่าตอนเมื่อแล้ว เจ้า ช่วงบ่ายนี้นะเจ้า มีก๋วยเตี๋ยว ก๋วยเตี๋ยวแล้วก็ตำส้มตวยนะเจ้า เจิญเจ้า เจิญเจ้า เขาว่าว่าแม่เหมือนหมอแต๊กา ตั๋วข้ามีความขยันขันแข็ง เลี้ยงดูลูกน้อยต๋อนเจ๊าต๋อนแลง พร้อมกับผัวแป๋งผัวฮักใส่ใจ๋ ป้อกับแม่เหมือนครูกับบอก ตึงจะถามจ้างซอกแจ่มจันทร์น้องไทย มันหมายความว่าอย่างไร จีบ พี่ยังไม่รู้ ก็น้องบ่บอก อ้ายก็บ่ฮู้ แม่ก็เหมือนครู แม่ก็เหมือนหมอ สมัยแต่ก่อน โฮงยามันบ่ปอ ก็เปิ้นว่าคุณหมอมันยังบ่นัก อีแม่นงรักเลี้ยงลูกสองคน เอาลูกกิ๋นนมได้ฟูมได้ฟัก สายเลือดแม่นงรักมิได้ขาดเป๋นน้ำนม ผัวเนี่ยกัน เฮ้ย เปิ้นอายุ 80 ว่ะ เอ็นดูคุณแม่ ว่าจะเป๋นลม ลูกก็กิ๋นนม ผัวกิ๋นนมข้างขวา เวลาจะเตียวไปเตียวมา สงสารมารดา น้ำต๋าปอย้อย เลี้ยงลูกใหญ่หน้ากาบาน อาเซาะหาตางก้อมตางย้อย คนตะก่อนขึ้นป่าขึ้นดอย เซาะเผือกเซาะก๋อย ข้าวสารยังบ่มี ว่าสมัยก่อนกะ ตะก่อนนี่นะตุ๊กเน่อ โอ้ สมัยป้ออุ๊ยแม่อุ๊ยเฮาเนาะ สมัยป้ออุ๊ยอะยังมาตุ๊กแต่ลอ ข้าวบ่มีจะสี อี่แม่บ่ได้ดูทีวี สตางค์ก็บ่มีไปเหนือใต้ กิ๋นก้าน้ำพริกปลาทู เปิ้นก็เซาะน้ำปู เปิ้นไปเซาะหน่อไม้ พอน้ำปูนี่ก็เที่ยวคนเดียวน่ะแต่ก่อน ดูคนแต่ก่อนนะ ก็คนแต่ก่อนนี่มันยังมาเย็ดกิ๋นข้าวไงกับติ้วปิ๊บ เอาไปเก็บปู โอ้โห บอกว่าบ้านข้าบ้านปู ไปเก็บปูก๋างต้งแดดฮ้อน ก่อนว่าปูมันเป๋น จากในปิ๊บแล้วก็เทใส่ฟอง ได้ปูก๋างต้งแดดฮ้อน แล้วก็เอามาต๋ำครก โอ้ มาเดี๋ยวบ่ต้องต๋ำ โม่เอาง่าย ใส่แหวใบบ่ค่อยแก่ ใส่แหวใบจะค่อย ตั๋วอี่นายบ่ได้ไปขยอง สมัยแต่ก่อนก็ต๋ำปูด้วยครกงอง ตี้บ้านน้องข้าเจ้าก็ยังจ๋ำได้ เมื่อเจ๊าก่อนงายปะกัดแข้วน้ำปู ห้องเอามือคือแข้วก็หูดังปี้ อันนี้หยัง กระชากลายนะ เพราะแต่ก่อนอะมันบ่เหมือนบ่าเดี่ยว เพราะแต่ก่อนอะเปิ้นก็ได้เตียวตี๋น สมัยบ่าเดี่ยวรถยนต์เครื่องบิน ต๋ามความจริงอะนะอี่นายน้องลา กึ๊ดฮอดคนโบราณ เพราะบ่มีข้าวสารจะมา ตุ๊กเมียแปรเมียว่าพ่องเลี้ยงลูกใหญ่มา ซ้ำบ่ฟังก็ เอ๊ะ แม่เอาตังค์มา อะหยัง ลูกบางคน ก็สะดุ้งไป ลูกบางคน เขาก็สวก เขาก็เปียไม้ฮวก ขู่เอาเหมือนกั๋น มาอี่แม่ มาจะเอาสตางค์ มาจะไปกิ๋น 35 มาจะเปลี่ยนแข้วมอเตอร์ไซค์ สตางค์อี่แม่มี มาจะหื้อต๋า โอ้ ไอ้น่ะ ไอ้น่ะลูกนะ ไอ้น่ะมึงฮะ ก็มันตึงมีหลายเรื่อง ลูกกับแม่ บางเรื่องก็ลูกแม่ แม่ก็เสียใจ๋ แต่สำหรับพี่น้องมีใจ๋ อันนี้เปิ้นมีลูกบ่หลาย มีสองคนเต้า โอ้ นี่เปิ้นดีเนาะ ลูกของป้าน้อยประเสริฐนี่นา แม่นงรักนี่เปิ้นบ่ได้ดื้อด้า ลูกเปิ้นมีสองคนเต้าอั้น เปิ้นตึงบ่ดื้อด้านอันใด น้อยใจ๋หวาน นานใจ๋เย็น บ่เกยผิดกั๋นก๊อกเตื้อ ป้าน้อยประเสริฐก็ตึงแม่นงรัก บ่ฮักเมียฮักใผก็ตึงเข้าใจ๋ ลูกเต้าเปิ้นก็เป๋นป้อจาย บ่าเดี่ยวเปิ้นมีสายใจ๋ เมียแปงร่วมห้องเป๋นสาวอุบลราชธานี บ่าเดี่ยวนี้เปิ้นก็มีเมียแปงร่วมซอย อุบลนี่เกยไปละ ไปตางไหน ไปตางเมืองวินนี่ เปิ้นน่ะเอากั๋นเป๋นผัวแก้วเมียเต้น เป๋นผัวแม่เมียผี ไปตางเมืองวิน เมียนาบ่ดี กิ๋นแหนงกู้ปี๋ เอาเมียบ่ดี กิ๋นแหนงกู้เฒ่า ป้าน้อยเสิร์ชน้ำมัน กิ๋นน้ำมันแตน เมียเอาเมียทำก๋านน่ะ ตึงวันน่ะค่ำเจ๊า เอากั๋นเป๋นเมียนายจ้างเจ้า มีลูกมีเต้าสองคนเป๋นป้อจาย มีสี่สะใภ้อยู่อุบล อ้ายก็ใค่สน อ้ายใค่ฮู้หลายๆ บ่ฮู้ลูกญิงอี่ป้อเปิ้นจื้ออย่างใด ขออี่นายก้อยเป๋นคนแก่ บ่หื้อดังตุ๊ก บ่หื้อได้จ๋น สี่สะใภ้อุบล ชื่ออะไรแท้ สอไทยหน่อย อี ละน้อง สาวอุบลนี่ตึงงามแต๊ๆ เป๋นสะใภ้ของแม่พระเจ้าอู้เจ้าจ๋า เปิ้นจื้อว่านางสาวมณฑา คนนี้มาเป๋ ไฟ